자, 자동차 전용도로 한번 가서 한번 달려보고, 네. 야, 고속주행도 순정이 차하고 차이가 있는지 없는지 확인 한번 해보시겠습니다. 자, 부드럽죠? 차가? 네네. 정말 의심만 걱정만 했는데. 아, 의심 반, 걱정 반 네, 하셨어요? 네. 아, 이게 진짜일까, 거짓말일까? 네. 어떻게 알고 구매를 하셨죠? 카페 둘러보다가 이제 예. 얘가 레이가 워낙 출력이 약하다 보니까. 그렇죠. 네네. 출력을 좀 높을 줄 만한 게 없으려나 해서 검색을 해봤는데 이게 딱 나오더라고요. 아, 에코존이. 예. 네. 사람들도 어느 정도 많이 이용을 하더라고요. 예, 예. 그래서 이게 아이고. 효과가 있으려나 해서 예, 예. 일단은 해보자. 아, 해보자. 네네네. 하고 구매를 하셨군요. 네네, 자, 맞습니다. 좌회전. 후기를 다 읽어보셨잖아요. 네네. 장착해보신 분들이. 네네. 후기가 괜찮던가요? 후기가 일단은 예. 일단 안 좋은 후기가 없던 것 같아요. 일단은 다 괜찮다. 네, 예. 근데 많은 사람들이 장착을 했죠, 내일도. 네네, 맞습니다. 한두 명 장착한 게 아니고. 네네. 그런 약간의 믿음감은 있었지만, 반신반의지만, 장착을 해봤지만, 역시, 어떻다? 일단은 부드럽다. 부드럽다. 네. 주행감이. 네네. 자, 힘을 써지니까 부드러워진 거예요. 이 출력이 좋아지니까 부드럽게 연하게 나간다는 얘기죠. 네네. 자, 여기서도 이렇게 치고 올라갈 때 틀릴 겁니다. 다르네요. 어떻게 달라요? 원래는 예. 뒷당김이 항상 따라왔어요. 원래는 예, 예. 이렇게 엑셀링을 할 때. 예, 예. 근데 엑셀링을 이렇게 얘가 약간 섬세하게 엑셀링을 예. 할 때 누를 때 이제 눌러가면서 예. 이제 속도가 이제 따라 붙는 느낌. 아, 따라 네. 붙는 느낌? 네네네.